사고가 있었는데 그 사고 이후에 이제 원래 알고 있었던 세계를 좀 정리해 봐야 되겠다라는 생각이 들어가지고 그냥 특별한 생각 없이 이제 세상을 좀 정리하는 그 자기 어떤 치유의 과정으로서 썼던 책이었거든요. 그러다가 이렇게 어떻게 잘 저장하고 있다가 우연한 이제 2014년에 이제 팟캐스트 진행하게 되고 우연한 계기가 돼서 그때 이제 우연하게 출간된 책입니다. 공부를 하는 것 혹은 어떤 진리에 도달하는 길은 매우 어려워야 되고 힘든 과정을 반드시 거쳐야 된다는 선입견을 갖게 되는 것 같아요. 나는 지금 잘 접근하지 못했겠지만 굉장히 어려운 과정을 거치면 그러면 진리에 도달할 수 있겠지라고 생각하는데 실제로 그런 건 없다라는 생각이 들어요. 인문학이라는 거 혹은 우리가 책을 읽는 과정이라는 거는 어떤 아주 어려운 과정을 거쳐서 진리에 도달하는 과정이 아니라 그냥 어떻게 보면 즐기거나 하나의 놀이 과정이라는 생각을 하거든요. 어른들이 별로 우리가 할 수 있는 게 별로 없어요. 재미있는 건 대화를 나누는 건데 각각의 개인들은 굉장히 많은 지식들을 갖고 있습니다. 문제는 자신이 그렇게 삶의 현장에서 쌓았던 지식으로는 상대방과 대화할 수 없고 놀이를 즐길 수 없다는 거죠. 그렇다면 지식을 많이 갖고 있는 성인과 성인이 만났을 때 대화를 가능하게 하는 것은 사실은 최소한의 공통분모거든요. 그래서 이 책을 통해서 어른들이 조금 더 재미있었으면 좋겠어요. 즐거웠으면 좋겠고 대화 속에서 무엇인가 인문학에 대해서 그리고 이제 어떤 공부를 하거나 진리를 탐구하는 과정이라는 것이 어렵지 않다는 것을 조금 더 이제 접하실 수 있었으면 좋겠다라고 생각합니다. 의정부시에서 이제 올해의 책으로 선정해 주셔가지고 정말 기쁘고 영광으로 생각합니다. 세상에 너무 좋은 책들이 많고 좋은 저자분들도 많고 그런데도 불구하고 많은 사람들한테 이제 주목받지 못해가지고 그렇게 어떤 가치를 갖고 있으면서도 이제 묻히게 된 책들이 너무나 많은데 사회적 경험이나 삶에 대한 통찰도 부족한 저자이기도 하고 그런 저자가 쓴 책이기도 한데도 불구하고 너무나 좋게 평가해 주시고 많은 분들이 사랑해 주셔가지고 의무감이 많이 듭니다. 앞으로 이제 책을 더 써나가는 과정 중에서 많은 분들이 좋아하고 무엇인가 이익이나 어떤 얻은 것이 있을 수 있는 그런 책을 써내는 작가가 돼야 되겠다라는 생각을 하게 되는 것 같아요. 의정부시 2016 올해의 책으로 선정된 지적되어리한 넓고 얕은 지식의 저자 최 사장입니다. 올해의 책으로 선정해 주셔서 진심으로 기쁘고 감사드립니다. 아직도 안 읽어보신 분이 계시다는 얘기를 좀 들었는데 잘 썼으니까 꼭 한번 읽어보시기 바랍니다. 감사합니다.